নমস্কার, বিএমটিভির পক্ষত্ত হাব্বিরে মি সম্ভাষা জানাউরি, কৃষ্ণকান্ত সিংহ। বিগত 31 ডিসেম্বর 2016 ইংরেজিতে আমি বিষ্ণুপ্রিয়া মণিপুরী টিভি চ্যানেলগো হংকরতাঙাই বুলিয়া যে অ্যানাউন্সমেন্টহান করেছিলাং যুব জাগৃতি এনজিওর তরফেত্ত, বিশেষ কারণবশত খানি ফাইন্যান্সিয়াল প্রবলেম, সংস্থার খানি প্রবলেম থানার কারণে আমি ঔ প্রজেক্টহান আমি করে নুয়ারলাং। খানিপারা আমারতা ঠিলইল, নিয়ামপারা ক্ষমা চেয়ার হাব্বিরাং। এ বিএমটিভির চ্যানেল এগো আমি আহের 31 ডিসেম্বর 2017 ইংরেজিতে আমি প্রসেসিং হাব্বি লইকরতাঙাই। 1 জানুয়ারি আমি নিউজ স্টার্ট করানি অকরতাঙাই আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা নিউজ থাইতই, বিষ্ণুপ্রিয়া মণিপুরীর পৌ, যেতাত আমার সমাজর বিভিন্ন ধরনর যেতা পৌ যেতা উতা থাইতই, তার লগে চাকরির খবর থাইতই, তার থাংনাত ওয়েদার রিপোর্ট, তার লগে আমার যেতা সমাজর ডাঙরিয়া গিরিগিথানি আছি, তানুর যেতা রিপোর্ট বা তানুর যেতা কার্যকলাপ, উতার রিপোর্ট আমি দিতাঙাই। তার লগে লগে আমি অকরতাঙাই সিরিয়াল, বারো তার পিছেদে পিছেদে করিয়া আমি আরাকউ যেতা সোশ্যাল যেতা প্রোগ্রাম যেতা থাইতই উতা হাবি আমি করতাঙাই। হাব্বিরাং রিকোয়েস্ট করিয়ার আমার এ ইউটিউব চ্যানেলগো যেগো আছে, এগো হাব্বিয়ে সাবস্ক্রাইব করে দিক, বারো এ ভিডিওগো হাব্বিরাং যাহাতে শেয়ার করে দিক, যাহাতে হাব্বি আমার সমাজর যত মানু আছি হাব্বি অল ওভার ওয়ার্ল্ডে। এহান নাগই যে আমি হুদ্দা ইন্ডিয়াতেই আমি করতাঙাই, আমি বাংলাদেশ বা অন্যান্য কান্ট্রিত যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ আছি, হাব্বিরাং আমি ফৌনি মনেয়ার, হাব্বিরাং আমি ফৌনিকা বুলিয়া হাব্বিরাং আমি হেইচা কাতকরিয়ার আমারে পাংলাক করিক। খানিপারা ঠিলইল উহানরকা নিয়ামপারা আমি দুঃখিত, আমি নিয়ামপারা চেষ্টা করিয়ার আমার সমাজ এহানরে কিসাদে আমি পরিবর্তন করানি। আমার সংস্থা বিগত 14 বছর ধরে আমি সমাজর বিভিন্ন কার্যকলাপে আমি আছি। এ বিএমটিভি চ্যানেল এগো স্টার্ট করানির পিছেদেও আমার ডাঙর উদ্দেশ্যহান, আমার সমাজে নিয়ামপারা ঘরে ঘরে বেকারত্ব যেতা আছি, উতারে কিসাদে দূরেই করানি, এ চ্যানেল এগোর মাধ্যমে নিয়ামপারা চাকরির সুযোগ করে দেনা কিসাদে উহান করানিকা বুলিয়া আমি এহান করেছিতা। আমার বিএমটিভির যদি কোনোগো পাংলাক করানি মনারাই রিপোর্ট দেনারকা বুলিয়া, আমার হোয়াটসঅ্যাপ নম্বরগো ভিডিওগোর লাস্টে দেনা অইতই। উগত যত ধরনর পৌ আছে, উতা হাব্বি ফটো বা ভিডিও সহকারে আমার হোয়াটসঅ্যাপ নাম্বারগত দিয়া পাঠাতে পারতাঙাই। তার লগেও বিএমটিভির যদি রিপোর্টার হিসাবে যদি কোনোগো জয়েন করানি মনেইতারা, তাইলে আমার ইমেল আইডিগো, ইমেল অ্যাড্রেসগো ভিডিওগো লাস্টে দেনা অইতই। উগত আমার ইমেল, নিজর বায়োডাটাগো লগে ফটোকপি আহান দিয়া পাঠা দিলে আমি নিয়ামপারা হারৌ অইতাঙাই। আমি প্রত্যেক লয়াত্ত আমি রিপোর্টার রাখিগি চেয়ার। আমি নিয়ামপারা এবাকাউ রিপোর্টার আমি নিযুক্ত করানি অকরেছি। যত নিয়াম অইতই তত আমি নিয়ামপারা হারৌ অইতাঙাই। তার লগেও শর্ট স্টোরি বা আপাংপার য়ারি, হারৌর য়ারি যেতা আছে, উতার যদি কোনোগরাং লেখা থাইলে, উতা আমারে দিয়া পাঠাতে পারতাঙাই আমার ঔ ইমেইল উগত। আমার এডিটর গিরকে যদি হবা পার পছন্দ করের, তাইলে ঔ য়ারি তাত আমি নুয়া নুয়া ভিডিও বা নুয়া নুয়া য়ারি শর্ট স্টোরি আমি নিকালতাঙাই, যেহানাত লেংকরেছে উগর, গিরক উগর নাংহান দেনা অইতই। আরাকউ যদি কোনোভাবে পাংলাক করানি মনাইলে আমার হোয়াটসঅ্যাপ নম্বর উগত যোগাযোগ করিক, আমার ইমেইল উগর মাধ্যমেও যোগাযোগ করে পারতাঙাই। আমি এ ইউটিউব চ্যানেল এগত আমি সবসময় থাইতাঙাই, তার লগেও আমার ওয়েবসাইটগো যেগো বিএমটিভির, উগো নিয়ামপারা তরাক করে 2-3 মাসর ভিতরেই আহের, উগতউ আমার হাব্বি রিপোর্ট পা পারতাঙাই। যদি মোর কথাত কোনো ভুল ত্রুটি অইয়া থাইলেও ক্ষমা করে দিবাং। হাব্বিরে আমি থাকাত জানাইয়া মি কৃষ্ণকান্ত সিংহ বারো বিদায় চাউরি, সেংকরে বারো দেহা অইতই। নমস্কার, ধন্যবাদ।